อันนี้เป็นช่วงที่สองของรายการนะครับ อันนี้บริเวณที่ว่าธรรมดาครับ สานี่อยู่ไฮ่นาครับ ไฮ่นาตอนนี้น้ำโห้งอยู่ครับ บ่ทันได้ลงปานใด ได้ปลาสลิดบ่หลายครับ สามคนยังบ่ขึ้นจากสาครับ เพราะว่าหมานแฮง นะครับ จักหน่อยนะครับ จะให้ประธานกรรมการบริษัทโทนี่ฟ็อกซ์นะครับ จับปลามือเปล่าอีกนะครับ อยู่ใต้ฮ่มบักหว้าครับ ตอนนี้กำลังฟักลาบอยู่นะครับ เพิ่นว่าสิก้อย เอา สิเอาหรือยังครับ ท่านประธานกรรมการเจ้าหน้าที่โซนี่ฮอดพันโลงนะครับ เอา อีกเทื่อนึงครับ อีกเทื่อนึง เป็นตาคือวะ เอา ครับผม เอาครับ เริ่ม แป๊บนึงเด้อ ธรรมดาเฮ็ดบ่ได้ ปูได้สองตัวครับ เพิ่นว่าห้ามจับปลาสองมือครับ เพิ่นนี่นะครับ บ่เชื่อครับ จับได้ดีครับ จับปลาสองมือ มันกะละมังผมเหรอวะ